अच्छा सुनो, सब्सक्राइब करते वक्त ना घंटी बजा देना, ताकि जब मैं ऑनलाइन आऊं तो तुम्हारे फोन की भी घंटी बजे। বরযাত্রীগণ চলিয়া গেছইন যেমন আস্তে আস্তে প্যান্ডেলর ভিতর, লক্ষ্মীন্দরে হারাইছইন নিয়া। কুঞ্জর ভিতর। কুঞ্জ এখান কিতা? ও, নশা হলো নাই। বাড়িত বা, আমার বাড়িত। তখন গিয়া লাই লাই লক্ষ্মীন্দরে বসাইছইন। শেয়ার করো। তখন লক্ষ্মীন্দর যাওয়ার পরে লাই লাই বিপুলা বাবা। ও, আমাই বাবা। শেয়ার দেও, শেয়ার দেও। আমি তো আসলাম। বহাই দিও রে। আইয়া বিপুলা কিতা করছে, আয়না চিরইন লইছে, লইয়া যেমন পাও হাত তা গোটানি আরম্ভ করছে, না, নামাতা আছে আরম্ভ করছে। কিতা? ফুলানি। আর এমন ভাবে সাজরা কইনা হরষিত মন। তবে আয়নায় আসি। যখন কুফা বান্দি ও বিপুলায় করইন কত ভঙ্গি, যেমন কুফার উপর তুলিয়া থইছইন। আচ্ছা, আইসলা গানি নাই। হ্যাঁ? তালা তালা করি তার মাথা আসে। শেয়ার দেও। তখন কুফা বান্দিয়া বিপুলার যেমন খুব সুন্দর লাগছে। লাই লাই বিপুলা কইনা করিলা গো মন। আস্তে আস্তে যেমন এই কুঞ্জের দিকে রওনা দিছইন যখন, গিয়া যেমনে চাইছইন, চাইয়া আস্তে আস্তে দেখছইন সব মানুষগুলা আইছইন। তখন লক্ষ্মীন্দরে কিতা কররা? তখন আরেক সখীগণে কিতা কর? কর, "এই বেটি, ওবার কাছে আইয়া।" কইলা, "ও বিপুলা, পয়লা তুমি দেও গো দর্শন, রাজসভায়। সেই সময় বিবাহের বন্ধন হইয়া গেল। যেই সময় বিবাহের বন্ধন হইছিল, তো হিন্দু যারা শাস্ত্র আছে, তারা ইটা যায় না করছে। ও ইটা যায় না করছি না, রাইত বাদর দিন। যেই সময় বিবাহের বন্ধন হইল, ওই সময় চন্দ্রদের হরষিত মন, তো দেশে আসিবারে জায়গা পাবে মনে মন। তখন সব বরযাত্রীগণ লালা ডাকিয়া আনছে, কইল, "ও ভাইয়াইন, সব তুই রেডি হও রে।" ওই আর দামান কিতা করছইন? লালা ততক্ষণে রাজা চন্দ্রধর করিলা গমন, লক্ষিন্দরে সাক্ষাতে গিয়া দিলা দর্শন। কইলা, "শুনো, শুনো, ও ভাই, মুই বলি তোমারে।" কইল, "ও বাবা, তুমি লাই লাই গিয়া তোমার সালাম আলকি করো ভাই বইন তারে।" যাও, যাও, বড় ভাই আছে, সালাম আলাইকুম, যাও। এটা আমি চিনি না, আমি চিনি না। হ্যালো। ও জামাই জানলো। জানলো। জানলো, জানলো।